ఫిషింగ్ చేస్తున్నారు కింద. హలో ఫ్రెండ్స్, దిస్ ఈస్ నర్సాపురం, అవర్ గ్రాండ్ మదర్స్ హోమ్ టౌన్. సో గోదావరి సైడ్కి వచ్చాం మనం. ఇంకా ముందుకెళ్తే మనకు ఫిషింగ్ చేసే వాళ్ళు కనిపిస్తారు. సో వాళ్ళని కూడా ఒకసారి చూద్దాం, ఫిషింగ్ ఎలా చేస్తారో ఏంటి. సో లెట్స్ గో అండ్ మీట్ దే. చూడాలి, మనకు ఒక ఫ్రెండ్ అయితే ఉన్నాడు ఇక్కడ, పాస్టర్ అంటారు ఆయన్ని. సో అతను ఫిషింగ్ చేస్తున్నాడో లేదో చూడాలి. అతను కనుక మనకు కనిపిస్తే మంచి ఇన్ఫర్మేషన్ అయితే ఇస్తాడు, ఫిషింగ్ ఎలా చేయాలి. సో ఆల్రెడీ ఇక్కడ ఇద్దరు ఫిషింగ్ చేస్తున్నారు. సో ఇంకా ముందుకు వెళ్దాం, ఇంకా అక్కడ ఫిషింగ్ ఎక్కువ మంది చేస్తారు, చూద్దాం. ఫిషింగ్ లైను, ఫిషింగ్ రాడ్ ఇవన్నీ రెడీ అయిన తర్వాత మంచి ప్లేస్ సెలెక్ట్ చేస్తాం. బాగా క్యాచెస్ ఎక్కడ ఉంటాయో, బాగా మంచి క్యాచెస్, పెద్ద క్యాచెస్ ఎక్కడ ఉంటాయో అది మనం ఆ లొకేషన్ సెర్చ్ చేసుకోవాలి. ఆ లొకేషన్లో మనం ఫిషింగ్ చేయాలి. అప్పుడు మనకి మంచి క్యాచెస్ ఉంటాయి, సక్సెస్ అవుతుంది మన ఫిషింగ్. రైట్, పాస్టర్ గారు చెప్పినట్టు మంచి ఫిషింగ్ లైన్, కరెక్ట్ ఫిషింగ్ లైన్, ఫిషింగ్ మంచి హుక్ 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 సైజు, ఫిషింగ్ లైన్ ఎంఎం, నెక్స్ట్ బైట్, మనం యూజ్ చేసే బైట్, ఓకే, ఫుడ్, మేత, ఫీడ్. తర్వాత మస్ట్ ఏంటంటే ప్లేస్, ఫిషింగ్ మనం చేసే ఏరియా, ఏ ఏరియా, ఆ స్పాట్ లో ఫిష్ బాగా ఎక్కువ తిరగాలి. అటువంటి ప్లేస్ మనం ముందు సెర్చ్ చేసుకుని అక్కడ సిట్టింగ్ చేయాలి, అక్కడ ఫిషింగ్ చేయాలి. అంటే ఈ స్పాట్ లో బాగా పడతాయి, ఏ స్పాట్ లో ఫిషింగ్ బాగా జరుగుతుంది అన్నది ముందు మనం సెర్చ్ చేసుకోవాలి. లేదంటే వేస్ట్ అయిపోతుంది, ఆ టైం అంతా వేస్ట్ అయిపోతుంది. మొత్తానికి నా మోడల్లో కట్టి మొత్తం నన్ను డామినేట్ చేస్తున్నారా మీరు. రేట్ ఉండవు కానీ సైజు బాగుంది. ఇది సైజు లాగిన మీ అబ్బాయి ఇదే సైజు కరెక్ట్గా. ఓకేనా, ఫిషింగ్ రాడ్ ఉండడం వల్ల ఎంత దూరం చేయొచ్చే, అది అడ్వాంటేజ్. ఎక్కువ స్ట్రైన్ ఎక్కువ స్ట్రైన్ ఉండదు, హ్యాపీగా ఉంటుంది. ఎంత పెద్ద ఫిష్ అయినా సరే ఫింగర్ మీద లాగొచ్చు, ఇలా ఇలా అవసరం లేదు, జస్ట్ అలా లాగొచ్చు. ఎంత పెద్దదైనా మెయిన్ స్పాట్, మెయిన్ కావాల్సింది లొకేషన్. లొకేషన్ అసలు అయిపోద్ది. లాస్ట్ ఎంత పెద్ద సైజు ఉంటాయండి కేజీ? కేజీ 900 గ్రాములు. ఇప్పుడు పట్టింది ఎంత ఉంటుంది? హాఫ్ కేజీ ఉంటుందా? పావుకి ఎక్కువ, 100 గ్రామ్స్ అలా ఉంటుంది. ఏం విషయం ఇది? ఇది కాలంలో చేద్దా మర్చిపోయి, మరి కలర్ఫుల్గా ఉంది. నాచు, కంప్లీట్ నాచు, ఇది నాచు జరపమని జారిపోద్ది. ఏమో పడేసే వాళ్ళు పెద్ద పెద్ద 15 కేజీల. ఇప్పుడు ఈ మధ్యనే 25 రూపాయలు ఇచ్చుకుంటున్నారు. దాన్ని మోసుకుని రావాలి, బతికుండాలి. రండి, ఇగో ఏం చే, ఇదిగో పెద్దదే, అదిగో పండు చేప, అదిగోండి స్తంభానికి కట్టాం. 4 చేపలు ఎక్కడన్నా మీరు లాగారనుకో వెంటనే అది మేము కడతాం. ఏంటి పర్లేదు.
వేస్ట్ ఇక్కడ ఏముండదండి. ఇప్పుడు వచ్చారా అయ్యా చిన్న చిన్న అయ్యా మామూలే చెప్పులు రైస్ పెట్టలే బాగున్నారా? మొన్న అడిగాను మిమ్మల్ని, అక్కడికి వెళ్ళలేదా మన ప్లేస్కి చెట్టు దగ్గరికి? జలాలు పడుతున్నాయి అక్కడ, జలాలు కొడుతున్నాయి. 3 లాగాను. మరి ఎక్కడ వేద్దామని? ఇంటికి వెళ్ళిపోతున్నాను. ఏం దెబ్బ వచ్చింది ఏమన్నా? చేప లేదండి, ఉంటే లాగేస్తాయి. నిన్న బాగా తిరిగినందుకే కదా వల పడింది. నిన్న చేప బాగా తిరిగింది, అందుకే వచ్చి వల వేసారు ఇక్కడ. ఏంటి ఆయన జీవితం అయిపోద్ది ఇక్కడ, ముసలోడు అయిపోతాడు కానీ ఏం పడవు. వేసి చూడొచ్చు కదా, ఏంటి చూసిది? అదిగో ఆయన వాళ్ళని చూసి అక్కడ ఉన్నారు పెద్ద పెద్దలు. తూట్లో వేయాలి, గుర్రపు డెక్కలో వేయాలి. ఆ బేరింగ్ తగిలితే ఇంక పడుకుంటాడు ఎవడైనా. అంటే ఇప్పుడు బేరింగ్ తగిలితే ఏం మాట్లాడు అలాగా. ఏంటంటే టైం అయింది వెళ్ళిపోదా అంటే, ఇక్కడ టైం ఏంటి? ఏంటంటే నడండి వెళ్ళిపోదా అంటే, ఇక్కడ టైం ఏంటి? అక్కడ టైం ఎప్పుడూ అయిపోయింది.
ఒక్కోసారి అలా పెడతాయి కోళ్ళు. రాతిగుడ్డు రాకూడదని రాకూడదంట, మంచి జరుగుతుందని ఇది కోడి పెట్టిన గుడ్డు హెన్ చిన్నగా ఉంది. రాతిగుడ్లు అంట మా అమ్మమ్మ అంటుంది. మా అమ్మ కూడా అంటుంది. ఎవరు చూపుతున్నారా? మేము అలాగే ఫోటో చూడు, ఫోటో పెట్టు. ఎక్కింటున్నాడా? రెండు జంటగా పెట్టుకో చేతిలో, అలా తీయి. రాతిగుడ్డు అంట చిన్న గుడ్డు. పిల్ల అవుతుందా పెడితే? పిల్ల అవుతుంది. పుంజు లేకుండా గుడ్డ అనుకో. Oh.